จมูกมันก็เป็นหน้าต่างอะเนาะ จิตมันก็รับรู้ผ่านหน้าต่างเอิ้นว่าจมูกเนี่ย มันก็ได้กลิ่นของมันเอง ลิ้นก็คือกัน จิตเฮาก็รับรู้ผ่านหน้าต่างที่เอิ้นว่าลิ้น พอมีหยังมากระทบลิ้นปุ๊บ มันก็รับรู้ของมันเอง เห็นได้บ่ เฮาบ่ต้องไปฝึกสติไปบอกให้ลิ้นได้รับรู้รสเด้อ บ่ต้องไปบอกมันนะ พอหยังกระทบปุ๊บ มันรับรู้ปั๊บเลย จิตเฮาอะ มันทำหน้าที่รับรู้ พอหยังมากระทบร่างกาย มันก็รับรู้ถึงสิ่งที่มากระทบร่างกาย คือรู้สึก ขณะที่เอามือซ้ายกำมือขวาเบิ่งเปียง มือซ้ายจับแขนขวาเบิ่งเปียง มือซ้ายจับขาขวาเบิ่งเปียง มันจะรู้สึก รู้สึก นั่นแหละจิตเฮา จิตมันเป็นธาตุบริสุทธิ์ มันทำหน้าที่แค่รับรู้ซื่อๆ รู้แบบบ่มีผู้ใดไปรู้ รู้แบบไร้ผู้รู้ มันบริสุทธิ์ของมันอยู่ตลอดเลย ประเด็นคือเฮาอยู่ไส เห็นได้บ่ว่ามันบ่มีเฮา เนี่ย ธรรมะเป็นเรื่องง่ายๆ แค่นี้ เห็นได้บ่ว่ามันบ่มีเฮา เนี่ย พระพุทธเจ้าก็บอกแล้วว่ารูปธาตุนามธาตุนี่มันบ่แม่นเฮา แล้วเฮามายึดอิหยังกัน ในธรรมชาติของนิพพานธาตุเนี่ย เขาเอิ้นว่านิพพานธาตุแล้วกันนะ ในนิพพานธาตุเนี่ย มันคือความว่างเปล่าใสบริสุทธิ์มากๆ กลืนไปทั้งอนันตจักรวาลเลย จิตของพวกเฮาก็คือนิพพานธาตุนั่นแหละ ในธาตุบริสุทธิ์นี่เขาบ่ต้องการรูปธาตุ แล้วเขาก็บ่ต้องการนามธาตุ เพราะฉะนั้นจิตพวกเฮามันจะเข้าสู่ธรรมธาตุดั้งเดิม กลับคืนสู่นิพพานธาตุได้ ก็ด้วยเหตุแค่ว่า จิตได้ตื่นรู้เห็นความจริงว่ารูปธาตุนามธาตุบ่แม่นจิต เมื่อจิตได้ฮู้แจ้งว่ารูปธาตุนามธาตุนี่บ่แม่นจิต จิตก็บ่โง่ยึดนามธาตุอีกต่อไป จิตก็หลุดออกมาจากนามธาตุ นามธาตุ รูปธาตุก็กลายเป็นเพียงของสักแต่ว่า ร่างกายนี่มันก็สักแต่ว่าแก่ สักแต่ว่าเจ็บ สักแต่ว่าแตกสลาย มันอยู่ได้บ่โดนดอกร่างกายนี่ แล้วมันก็แตกสลายแล้ว โอ้ย แตกสลายเมื่อไหร่ก็จบกันแล้ว สบายแล้ว มันบ่แม่นเฮาเนาะ จะไปแคร์หยังกับร่างกายนี่ ก็หาข้าวให้มันกินมื้อเดียวแค่นั้นเอง ให้มันกินแค่มื้อละคาบ มันบ่เป็นหยัง ร่างกายนี่มันบ่ตายก็แล้วกันน่ะ มันกินข้าวแค่มื้อละคาบ มันก็อยู่ได้ ร่างกายนี่บอกให้ เราแข็งแรงอีกต่างหาก เพราะมันบ่แม่นเฮา มันบ่ได้ต้องการหยังมากเลยร่างกายเนี่ย แต่พวกเฮาต่างหากบ่เข้าใจธรรมชาตินี่ ดันมาเชื่อว่านี่เป็นร่างกายเฮาว่าซั่น คำถามง่ายๆ พวกเฮาเคารพพระพุทธเจ้าบ่ พวกเฮาเชื่อฟังคำสอนพระพุทธเจ้าบ่ พระพุทธเจ้าบอกว่า การที่พวกเฮาทั้งหลายจะพ้นจากวัฏสงสารได้ พวกเฮาจะต้องเห็นให้ได้ว่าร่างกายนี่บ่แม่นเฮา บ่แม่นของของเฮา มโนภาพ อารมณ์ อาการรับรู้ เสียงนี่บ่แม่นเฮา บ่แม่นของของเฮา เอิ้นว่ารูปธาตุนามธาตุนี่ มันบ่แม่นเฮา บ่แม่นของของเฮา ร่างกายนี่มันต้องเกิดมาเพื่อมาแก่มาเจ็บแล้วมันก็ตาย มันอยู่ได้บ่โดนดอก เดี๋ยวก็ตายแล้วร่างกายนี่ พอร่างกายนี่ตายแล้ว จิตเฮาก็ออกจากร่างกายไปเกาะร่างกายใหม่ เกิดขึ้นมาใหม่แล้ว หลงเชื่อว่าเจ้าของเป็นสัตว์ตัวใหม่อีกละ เพราะหยัง เพราะจิตเฮามันบ่ฮู้ เฮามาศึกษาธรรมะนี่เพื่อพาจิตให้ตื่นฮู้ ให้เห็นว่านามธาตุนี่ รูปธาตุนี่บ่แม่นเฮา บ่แม่นจิต ว่าซั่นเถาะ เมื่อจิตได้ฮู้แจ้งว่านามธาตุ รูปธาตุบ่แม่นจิต จิตก็บ่โง่อาศัยอีกต่อไป อวิชชาก็พังแค่นั้นเอง เพราะจิตมันบ่ฮู้ มันก็เลยไปอาศัยนามธาตุ เมื่อจิตมันฮู้แล้วว่าตัวเองเป็นธาตุบริสุทธิ์ จิตก็บ่อาศัยนามธาตุแค่นั้น พระพุทธเจ้าจึงมาบอกว่าไอ้ร่างกายเนี่ย ไอ้รูปธาตุเนี่ย มันบ่แม่นเฮา มันเกิดมาเพื่อมาแก่ มาเจ็บ มาแตกสลาย เข้าใจแค่นี้ล่ะ ยอมรับคำสอนพระพุทธเจ้าลงไป พิจารณาลงไป สอนตัวเองดูๆ ว่าร่างกายนี่มันต้องแก่ ต้องเจ็บ แล้วมันก็ตาย เออเว้ย เฮามายึดหยังมันเนี่ย เนี่ย มีแต่เสียงนี่เว้าไว้นี่ เนี่ย พระอาจารย์เว้ามาทั้งหมดเนี่ย มีแต่เสียงมันเว้า เห็นบ่ นี่เอิ้นว่านามธาตุให้ค่ารูปธาตุ ถึงได้บอกไงว่าร่างกายนี่มันบ่แม่นเฮาหรอก มันบ่แม่นรูป มันบ่แม่นร่างกายเฮาเด้ เฮาบ่เคยเกิดมาบนโลกใบนี้ด้วย เฮาแค่มาอาศัยนามธาตุเนี่ยกระเพื่อมเป็นเสียงอยู่เนี่ย แล้วเฮาก็บอกว่าเฮาเป็นผู้ชาย เนี่ย เสียงนี่บอกว่าเป็นผู้ชาย เสียงนี่บอกว่าเป็นผู้หญิง เสียงนี่บอกว่านี่เป็นแขนขาร่างกายเฮา ว่าซั่น เสียงนี่บอกว่านั่นคือนิ้วโป้ นิ้วชี้ นิ้วกลาง นิ้วนาง นิ้วก้อย ทั้งๆ ที่เหลียวเบิ่งร่างกายเจ้าของมันเปียง มันเว้าบ่ว่าเป็นนิ้วก้อย มันเว้าบ่ว่าเป็นนิ้วนาง นิ้วกลาง นิ้วชี้ นิ้วโป้ มันเว้าบ่ มีแต่เสียงนี่ตัวมันเว้า สังเกตเบิ่งเปียง เสียงที่มันเว้าอยู่ในใจอยู่ตลอด เสียงที่มันอ้าปากอยู่ตลอด เนี่ย มีแต่เสียงนี่มันสร้างเรื่องทุกอย่างเลย พ่อแม่ก็เกิดมาจากเสียงนี่ บ้านรถก็เกิดมาจากเสียงนี่ ครอบครัวเฮาก็เกิดมาจากเสียงนี่ ลูกหลาน ภรรยาสามีก็เกิดมาจากเสียงนี่ ดีชั่วบุญบาปกุศลอกุศลก็เกิดมาจากเสียงนี่ ถูกผิดจริงปลอมก็เกิดมาจากเสียงนี่ เนี่ย นี่คือสมมุติ พวกเฮามาหลงภาษาสมมุตินี่ มาหลงเสียงนี่ เสียงนี่มันสร้างภาษาสมมุติขึ้นมา ให้ค่ากับนามธาตุ ให้ค่ากับรูปธาตุ แล้วเฮาก็ไหลไปกับเสียงนี่ อินไปกับเรื่องราวที่ไอ้เสียงนี่มันพากย์ เฮาจมไปกับไอ้เสียงนี่ที่มันพากย์อยู่ตลอด โอ้ย อยากจะบอกว่าบักพากย์เอ้ย อีพากย์เอ้ย มึงมาพากย์คักพากย์แน่แต่บักเสียง เนี่ย พวกเฮาแค่มาสอนเจ้าของ สอนจิต พอจิตมันโง่แม่นบ่ล่ะ จิตมันบ่มีปัญญาแม่นบ่ ก็ให้ปัญญาแก่จิตเฮาโดยการฟังธรรมะดูๆ คันสอนบ่เป็น คันสอนจิตเจ้าของบ่เป็น ก็ต้องฟังธรรมะหลายๆ เพราะการฟังธรรมะนี่เป็นเหตุให้บรรลุธรรม คล้ายๆ กับว่า พวกเฮานี่บ่ต้องไปเฮ็ดกับข้าวกินเอง พระอาจารย์นี่เฮ็ดกับข้าวจานพิเศษ ปรุงอาหารรสเลิศ บ่มีรสอิหยังจะมารสเลิศเท่ากับรสแห่งธรรมะ อาจารย์ปรุงอาหารรสเลิศที่สุด ดีที่สุด มีประโยชน์ที่สุดให้แก่พวกเฮาแล้ว อาหารจานนี้พวกเฮามากินได้ฟรีๆ เลย พวกเฮาบ่ต้องไปปลูกข้าวเอง บ่ต้องไปเลี้ยงสัตว์ บ่ต้องไปปลูกทุกสรรพสิ่งเพื่อจะเอามาปรุงอาหาร บ่ต้องไปเลี้ยงสัตว์ด้วย พวกเฮาบ่ต้องไปเสียเวลากับการหาวัตถุดิบอิหยังทั้งสิ้น พวกเฮาแค่ย่างมากินอาหารอยู่นี่ แค่นั้นกินให้อิ่ม เอาเข้าปาก บ่แม่นตักอาหารเข้าหู ตักกับข้าวนั่นน่ะ ใส่ปากเจ้าของแล้วก็หย่ำแล้วก็กลืน มีหน้าที่แค่นั้น บ่ต้องเฮ็ดอิหยัง ฉันใดจิตเฮาต้องการแค่องค์ความรู้แห่งปัญญา พวกเฮาบ่ต้องไปสอนเจ้าของ เพราะพวกเฮาสอนเจ้าของบ่เป็น พวกเฮามีหน้าที่ฟังธรรมะพระอาจารย์ เพราะพระอาจารย์ย่อยธรรมะให้ง่ายแล้ว พระอาจารย์เว้าเฉพาะแก่นของพระศาสนา จำไว้นะ แก่นของพระศาสนาคือการที่พวกเฮาตื่นรู้อยู่ภายใน เห็นนามธาตุ เห็นจิตตสังขารนี่เป็นอนัตตา เอิ้นว่าเห็นธรรมในธรรม หัวใจมีแค่นี้ เห็นความเป็นอนัตตาในเสียงนี่ ในนามธาตุเนี่ย ไอ้เสียงนี่เป็นนามธาตุ เห็นให้ได้ว่าเสียงนี่มันปรากฏตอนนี้ เห็นบ่ว่าเสียงมันปรากฏตอนนี้ อ้าว หายไปแล้ว เห็นบ่ มโนภาพ ลองนึกถึงตำบักหุ่งเบิ่งเปียง นึกขึ้นมาปั๊บก็มาปั๊บ สักพักหนึ่งก็หายไปจางไป เห็นบ่ อารมณ์พอใจ อารมณ์บ่พอใจ อารมณ์ซื่อๆ อารมณ์สงบ อาการหมู่นี้มันเกิดขึ้นตอนนี้ แล้วมันก็สลายไปแล้ว เห็นบ่ แค่สังเกตเบิ่งซื่อๆ อาการที่รับรู้อยู่ตอนนี้ เนี่ย ฮู้ถึงเสียงพระอาจารย์เนี่ย พอสิ้นเสียงไป เห็นบ่ มันหายไปหมดเลย มันสลายคายคืนสู่จิต สู่ธาตุว่างเปล่าใสบริสุทธิ์ คันจะบอกว่า ในความว่างเปล่าใสบริสุทธิ์นั้นเป็นธาตุต้นกำเนิด เสียงนี่มันกระเพื่อมขึ้นมาจากความว่างเปล่าใสๆ แล้วมันก็สลายกลายเป็นความว่างเปล่าใสๆ มโนภาพอารมณ์อาการฮู้คือกัน ปรากฏขึ้นมาในความว่างเปล่าใสๆ นั้น แล้วมันก็สลายหายไปในความว่างเปล่าใสๆ ของจิตพวกเฮา เห็นได้บ่ ธรรมชาติมันปรากฏเอง มันสลายไปเอง เห็นได้บ่ว่ามันบ่มีเฮา บ่มีของของเฮา ยอมรับให้ได้เด้อ ธรรมะเป็นเรื่องที่จิตได้ตื่นรู้เห็นความจริงแล้วยอมรับ จิตผู้ใดทันได้ยอมรับ ฟังธรรมะดูๆ ตั้งสัจจะซุมื้อ เพราะทุกครั้งที่พวกเฮาตั้งสัจจะ กำลังใจบารมีเฮาจะเต็ม เมื่อกำลังใจบารมีเฮาเต็มแล้ว ทีนี้ก็เฮ็ดตามสัจจะ เฮาจะบ่โง่ยึดไอ้เสียงนี่ เนี่ย เสียงที่เว้าอยู่นี่ จะบ่โง่ยึดมัน จะบ่โง่ยึดมโนภาพที่นึกอยู่นี่ จะบ่โง่ยึด จะบ่โง่ยึดอารมณ์ใดๆ ทั้งสิ้นเนี่ย อารมณ์พอใจบ่พอใจซื่อๆ อยู่เนี่ย หรือแม้แต่อารมณ์สงบ จะบ่โง่ยึดอารมณ์อิหยังทั้งสิ้นน่ะ มันหัวเราะอยู่ก็ฮู้มันหัวเราะจั่งซี้ละ มันเสียใจก็ฮู้มันเสียใจเรื่องของมัน จะบ่โง่ยึดมัน ขณะที่ฮู้อยู่ตอนนี้ เห็นให้ได้นะว่าที่ฮู้อยู่นี่ ได้ยินเสียงอยู่เนี่ย ที่ฮู้อยู่ตอนเนี่ย ฮู้ทางตาเนี่ย ฮู้ทางจมูกเนี่ย ฮู้ทางลิ้นเนี่ย จะฮู้ทางร่างกายหรือฮู้ทางแบบใด สังเกตดิ มันฮู้ของมันเอง ประเด็นน่ะคือเฮาอยู่ไส ให้จิตตอบ บ่ต้องใช้สมอง บ่ต้องใช้ความคิด ทิ้งความรู้เก่าๆ ของเฮาไปให้หมด มีหน้าที่อย่างเดียวก็คือ น้อมเกาะเสียงพระอาจารย์ น้อมทวนกระแสกลับคืนมาว่า ธรรมชาติว่างเปล่าใสบริสุทธิ์ ซึ่งอยู่ภายในของพวกเฮานี่ มันเป็นทั้งหมด เป็นเนื้อเดียวกันทั้งอนันตจักรวาลเลย ในธาตุว่างเปล่าใสบริสุทธิ์นี่ เขาได้สร้างนามธาตุขึ้นมาเป็นเครื่องมือชั่วคราว สร้างเสียงนี่ มโนภาพ อารมณ์ อาการฮู้นี่ เนี่ย แค่เฮาสังเกตเบิ่งอาการที่มันกระเพื่อมอยู่นี่ สังเกตเบิ่งเสียงที่มันเว้าอยู่เนี่ย สังเกตดีๆ มันจะคิดอิหยังก็ให้ฮู้มัน ฮู้ทันมันก็บ่ได้หยังนะ สังเกตดีๆ ตรงนี้ ขณะนี้พวกเฮาได้ยินเสียงพระอาจารย์นี่ มันฮู้ทันอยู่ตอนนี้ มันได้หยังบ่ ให้สังเกตแค่นี้ละ ว่ามันบ่มีผู้ใดฮู้ แล้วมันฮู้ของมันเอง มันบ่มีผู้ใดไปได้หยังจากการได้ฮู้นี่เลย หรือบางครั้งเฮาอาจจะบ่ฮู้ เฮาเห็นได้บ่ว่าอาการบ่ฮู้ก็บ่มีผู้ใดเป็นเจ้าของ บ่มีการเสียหยังด้วย จะฮู้ทันก็บ่ได้ จะฮู้บ่ทันก็บ่เสีย บ่มีการได้ บ่มีการเสีย เพราะว่าอาการฮู้มันก็ฮู้ของมันอยู่จั่งซั้นแหละ มันจะฮู้หรือมันจะบ่ฮู้ มันก็เป็นของมันอยู่จั่งซั้น เสียงนี่ปรากฏจั่งซี้แหละ มันกระเพื่อมปรากฏอยู่ตลอดเลย เสียงนี่มันเว้าอยู่ในใจตลอดเลย เฮาจะฮู้มันก็ปรากฏสลาย ปรากฏสลายจั่งซี้แหละเสียง เฮาจะบ่ฮู้มันก็ปรากฏสลาย ปรากฏสลายของมันอยู่จั่งซี้แหละ เห็นธรรมชาติแบบนี้ได้วะ ก็เอิ้นว่าเห็นธรรมในธรรม เห็นอนัตตาในสภาวะปรุงแต่ง เห็นได้บ่ เห็นได้บ่ว่าอาการที่มันเว้าอยู่นี่ จะฮู้ทันหรือฮู้บ่ทัน มันก็เป็นของมันอยู่จั่งซี้แหละ มีผู้ใดเป็นเจ้าของ เอา มโนภาพที่นึก มันก็นึกเป็นภาพของมันอยู่จั่งซี้แหละ มันมีผู้ใดเป็นเจ้าของ เอา อารมณ์พอใจบ่พอใจซื่อๆ อารมณ์สงบ อารมณ์มันก็เป็นของมันอยู่จั่งซี้แหละ มันปรุงอารมณ์ตลอดเวลาเลย เอา เบิ่งดี ปรากฏเองสลายไปเองของมัน มันมีผู้ใดเป็นเจ้าของบ่ เห็นบ่ว่าธรรมชาติทั้งหลายเขาปรากฏเองสลายไปเอง บ่ต้องเฮ็ดอิหยัง แค่เห็นความจริงนี่ให้ได้ว่าเขาแสดงอนัตตาอยู่ตลอด เห็นธรรมในธรรมให้ได้ นี่แหละ เห็นความเป็นอนัตตาในสภาวะธรรมอะ เห็นธรรมชาติหมู่นี้บ่มีผู้ใดเป็นเจ้าของ บ่แม่นเฮา บ่แม่นของของเฮา เนี่ย อาการที่ฮู้อยู่นี่ เขาก็ฮู้ของเขาเอง เนี่ย มันบ่มีผู้ใดเป็นเจ้าของนะ แล้วเฮาอยู่ไส ถามจิตเบิ่งเปียง เนี่ย หมั่นสังเกตธรรมชาติ หมั่นสังเกตตรงลงไปที่หลักอนัตตา บ่ว่าเฮาจะเฮ็ดอิหยังตั้งแต่ตื่นจนหลับนะ ธรรมชาติทั้งหลาย อาการทั้งหลาย ล้วนแล้วแต่แสดงอนัตตาตลอดเลย แค่ผู้ใดก็ซ่างที่ เข้าใจความจริงข้อนี้ได้ จะเกิดพุทธภาวะโพลงในธรรมตอนนี้ จะพูดธรรมะละเอียดอีกหน่อยหนึ่ง ขณะที่สมมุตินะ สมมุติว่าเฮาก็ไปตลาดนี่แหละ ไปเห็นเขาขายหม่ำ เฮาเห็นขายหม่ำ เฮาก็เลยแบบ อู้ย อยากกินหม่ำ นี่เป็นอาการธรรมชาตินะ อาการธรรมชาติมันปรากฏตลอดเลย ไปตลาดปุ๊บก็มองซ้ายมองขวา เห็นเขาห้อยหม่ำอยู่ นี่มันก็เห็นแบบธรรมชาติของมัน เห็นบ่ มันเหลียวเห็นของมันเอง พอมันเหลียวเห็นปุ๊บ มันก็คิดให้กับ โอ้ หม่ำตัวนี้ โอ้ คือชิ้นใหญ่แท้วะ โอ้ เป็นตาแซ่บแท้วะ เนี่ยมันคิดให้ค่าทันทีเลย เห็นบ่ เห็นธรรมชาติเนี่ย มันทำงานของมันเองเนี่ย โอ้ เป็นตาแซ่บแท้วะ หม่ำหมกนี่แหม ห่อใหญ่นี่แหม ปะโธ่ จักร้อยน้อ นี่คือใหญ่คัก คือเป็นตาแซ่บ เป็นตานัวแท้วะ เออ เอาไปกินดีกว่ามั้งนี่ เฮาเห็นอาการ เฮาเห็นอารมณ์นี่วะ มันทำงานของมันเอง ทีนี้เฮาก็เลยย่างไป มันก็อยากเนาะ มันมีความอยากกินหม่ำนะ มันอยากกิน อาการอยากกินหม่ำนี่มันเป็นอาการธรรมชาติบ่ เห็นได้บ่ มันมีอาการธรรมชาติแบบนี้ตลอด ทีนี้ผู้โง่เขลา ผู้โง่เขลาเป็นจั่งซี้ พอคิดแบบนี้ขึ้นมาปั๊บ เว้าแบบนี้ มีอาการแบบนี้ ย่างไปหาหม่ำเรียบร้อยปุ๊บ มันตระหนักขึ้นมากึก เฮ้ย โอ้ย เฮากำลังมีกิเลสตัวนี้ เอาอีกแล้ว อาการนี่มันปรากฏแล้วนะ ธรรมชาตินี่มันปรุงแต่งแบบธรรมชาติปรากฏแล้ว มันสลายไปแล้ว แบบธรรมชาติเลย แต่จิตที่โง่เขลาเป็นไงฮู้บ่ แฮ่งปฏิบัติธรรมแฮ่งโง่ ธรรมชาติปรุงแต่งแล้วสลายไปแล้ว มันเกิดเอง มันดับไปเอง มันสลายไปเอง มันแสดงอนัตตาอยู่ตลอดเลย แต่หังบ่เห็น มันกลับตระหนักขึ้นมากึก เอ้า โอ้ย เฮาบ่น่ามีกิเลสเลย เฮามีกิเลสตัวนี้ เฮาบ่น่าอยากเลย ว่าซั่น โอ้ย คิดอยู่ตอนนี้เห็นได้บ่ นี่คือความคิดที่มันเกิดอยู่ในปัจจุบันตอนนี้ เรื่องราวทั้งหมดมันปรากฏแล้ว มันสลายไปแล้วนะ สักพักหนึ่งเจ้าของตระหนักขึ้นมากึกเนี่ย ขณะที่ตระหนักขึ้นมาเนี่ย เห็นอาการตระหนักขึ้นมาได้บ่ มันผู้ใดกำลังตระหนักอยู่นี่ พอตระหนักขึ้นมากึก รู้สึกโตขึ้นมากึก โอ้ย เฮาบ่น่ามีกิเลสเลย เอาอีกแล้ว มันมีผู้ใดเป็นกิเลส เจ้าของมาเสียเอาเองว่าเจ้าของเป็นคน เสียเอาเองว่านั่นคือหม่ำ เสียเอาเองว่าเฮามีกิเลส เรื่องราวทุกอย่างนะ เฮาแค่เห็น ปล่อยให้ธรรมชาติของขันธ์ห้าเขาทำหน้าที่ของเขา อุปมา ธรรมชาติของขันธ์ห้า รูปธาตุ นามธาตุนี่ เขามีหน้าที่ของเขาอยู่จั่งซี้ล่ะ ธรรมชาติของรูปธาตุเขาก็ทำหน้าที่แก่เจ็บแตกสลายตายไป นี่หน้าที่ของเขาเป็นจั่งซี้ล่ะ หิวก็กิน อิ่มแล้วก็พัก นอนก็หลับ ตื่นก็รู้สึกโตขึ้นมาใหม่ ธรรมชาติของร่างกายก็เกิดมาเพื่อมาแก่ มาเจ็บ มาแตกสลาย มาตายไปแค่นี้เอง มันบ่มีผู้ใดเป็นเจ้าของ อันนี้เข้าใจให้ได้ประเด็นที่หนึ่ง ทีนี้ประเด็นที่สอง นามธาตุ นามธาตุมันเป็นธรรมชาติที่บ่ได้มีผู้ใดเป็นเจ้าของ มันก็เว้าของมันเอง มันก็ ตาพอได้กระทบเห็นปุ๊บ มันรู้ปั๊บ มันคิดปั๊บเลย นี่คือธรรมชาติ มันก็คิดให้ค่าทันที เกิดมโนภาพทันที เกิดอารมณ์ทันที เกิดอาการรับรู้ในขณะนั้นเรียบร้อยแล้ว แล้วมันก็ดับไปแล้ว สลายไปแล้ว เนี่ยธรรมชาติมันเป็นจั่งซี้ตลอดเลย มันปรากฏเอง ทำงานของมันเอง สลายไปของมันเอง คล้ายๆ กับว่า มีเจ้าหน้าที่ร่างกายก็ทำหน้าที่ของเจ้าหน้าที่ร่างกาย เจ้าหน้าที่เสียงก็ทำหน้าที่เสียง เจ้าหน้าที่มโนภาพก็ทำหน้าที่นึกมโนภาพ เจ้าหน้าที่อารมณ์ก็ทำหน้าที่นึกเป็นอารมณ์ เจ้าหน้าที่อาการรับรู้ก็ทำหน้าที่รับรู้ไป เจ้าหน้าที่ที่เป็นสัญญามันก็ทำหน้าที่จำยึดของมันไป ในนี่มันบ่มีเฮาอะ เข้าใจบ่ มันบ่มีเฮาอยู่ในธรรมชาติ รูปธาตุนามธาตุนี่เลย เนี่ยเข้าใจแบบนี้ได้จบนะ จิตจะบ่เกิดและจิตจะบ่ยึดธรรมชาติ นี่คือการเห็นธรรมในธรรม เห็นอนัตตาในธรรมชาติ เขาปรากฏเอง พอย่างไปปุ๊บเนี่ยมันเห็น เฮ้ย หม่ำตัวนี่ เฮ้ย หม่ำงัวบ่นี่ โอ้ย บ่ได้กินมาโดนแล้วนี่ มันก็เว้าไปเลยจั่งซี้ มันเห็นปุ๊บมันเว้าปั๊บ มันเว้า เว้า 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 มันอยู่จั่งซี้ล่ะ ทีนี้มัน โอ้โห เป็นตาแซ่บ แล้วย่างไปเบิ่งกันนะ จักบาดเนี่ย มันคือเป็นตาแซ่บแท้ มันมีความอยากกินหม่ำทีนี้ มันก็เกิดอารมณ์พอใจ โอ้ย คันได้กินหม่ำ โอ้ย มีแฮงท้องเนี่ย โอ้ย แซ่บอย่างคักเนี่ย เนี่ยมันแสดงอาการของมันเองเนี่ย ทีนี้พอมันเว้าเรียบร้อย มีอาการเรียบร้อยปุ๊บ ทีนี้มันก็รู้ไปเรียบร้อยนะ ทั้งหมดเนี่ย ปรากฏเรียบร้อย ก็ถามแม่ค้า แม่ค้าเบิ่งได้จักบาทนี่ แม่ค้าก็บอกว่า โอ้ย หม่ำมกใหญ่เนี่ย 400 เด้นี่ 400 โอ้ 400 ก็โอเคนะ พอไหว พอไหว เอาแม่ค้า เอามกใหญ่เลย 400 มา เอามาเลยเด้ ข้อยเอาไปกิน ไปให้ญาติกินพร้อม โอ้ เป็นตาแซ่บแท้ มก ผึ้งโลมได้จักมื้อแล้วเนี่ย แม่ค้าก็บอกว่าผึ้งโลมได้สามมื้อแล้ว โอ้ย กำลังแซ่บเลยเนี่ย กำลังนัวเลย โอ้ รับรองติดใจ เอาบ่ โอ้ คือดีแท้วะ เขาก็เลยเอาหม่ำที่เขาเฮ็ดไว้อะ มาให้เฮาลองซิมเบิ่ง เฮาก็ลองซิมข้าวเหนียวฮ้อนๆ ก็เอาคุยหม่ำกันมา มากินเบิ่ง จิ้มแจ่วเพี้ย พอได้กินขนาด โอ้ คือแซ่บแท้วะ อุ้ย ดี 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 แม่ค้า โอ้ย ดีมาก แซ่บ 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 ดีหลาย แซ่บหลาย นี่คืออาการธรรมชาติ เห็นธรรมชาติได้บ่ มันปรากฏเอง มันเว้าเอง มันตาเห็นปุ๊บ มันเว้า มันสื่อสารกับแม่ค้า มันคุยกันโต้ตอบกันเองของมันเอง มันทำงานเอง มันสลายไปเอง มันก็มีอารมณ์เอง มันก็รับรู้เอง ทุกอย่างมันทำงานของมัน ไอ้เจ้าหน้าที่รูปธาตุนามธาตุนี่ เห็นบ่ว่ามันบ่มีหยังเป็นเฮา แต่เผอิญว่าคนปฏิบัติธรรมส่วนมากบ่เข้าใจธรรมชาติ พอมันทำงานอยู่จั่งซี้ ตระหนักขึ้นมากึก โอ้ย เฮาบ่น่ามีกิเลสเลย โอ้ย ตอนนี้เฮาขาดสติ เฮามีกิเลสตัวนี้ว่าซั่น เฮาจะต้องบ่อยากว่าซั่น โอ้ย ตาย ธรรมชาติเขาปรากฏแล้ว เขาดับสลายไปหมดแล้ว เจ้าของน่ะมาเพาะจิตอวิชชา เพราะมันโง่ ยังโง่นะ พวกเฮาจำไว้นี่ ยังโง่นะ พวกเฮาแค่สังเกตธรรมชาติที่มันปรากฏแล้ว มันสลายไปแล้ว เออ ธรรมชาตินี่มันดีเว้ย มันบ่มีเฮาในธรรมชาตินี่ มันเว้าของมันเอง มันคิด มันนึก มันมีอารมณ์ มันพอใจ ไม่พอใจของมันเอง มันฮู้ของมันเอง อ๋อ มันบ่มีเฮา มันเป็นแบบนี้ โอ้ย คือเบาแต่ว่าโล่ง แต่ว่าสบายใจ แต่ว่าตั้งแต่ตื่นจนหลับมันก็เบา ก็โล่ง ก็สบาย ฟังธรรมะพระอาจารย์ซุมื้อ ย่างไปไสมาไส ใช้ชีวิตจั่งใดก็ฟัง หูฟัง หูฟังก็เหน็บหู ธรรมะก็ห้อยอยู่กับเจ้าของ เปิดอยู่ตลอดเวลา ไปเสียหญ้าดายหญ้าก็เปิดธรรมะตลอดเวลา เข้าห้องส้วมก็เปิด ไปย่างเล่นก็เปิด ไปเฮ็ดไร่เฮ็ดนาเฮ็ดสวนก็เปิด บ่ว่าจะเฮ็ดหยัง แต่ตื่นจนหลับ นั่งเล่นอยู่ระเบียง กินข้าวอยู่ก็เปิดฟังธรรมะพระอาจารย์ตลอดเวลา จิตของพวกเฮาเนี่ย เมื่อมันได้อยู่กับธรรมนะ จิตของพวกเฮาปกติมันจะอยู่กับเรื่องราวของการปรุงแต่ง มันจะอยู่กับการที่เฮาเบิ่งหนัง ไหลจมไปกับละคร ไหลจมไปกับเรื่องราวของญาติพี่น้อง ไหลจมไปกับเรื่องทุกข์เรื่องยากของคนนั้นคนนี้ ไหลจมไปกับอารมณ์ของคนนั้น แต่ละมื้อพวกเฮาจมไปกับโลกของการปรุงแต่งในโลกใบนี้ แต่นับแต่นี้ไป พวกเฮาจงมาจมอยู่กับธรรมะ ตั้งแต่ตื่นจนหลับให้จิตมันอยู่แต่กับธรรมะ มันได้ยินเสียงธรรมะอยู่ตลอด มันได้สอนหัวใจเจ้าของอยู่ตลอด มันได้เห็นว่าจิตเฮาเป็นธาตุบริสุทธิ์ อ๋อ ความคิดนึกอารมณ์มันปรุงของมันเอง มันปรากฏเอง มันสลายเอง อ๋อ ร่างกายนี่มันก็ทำงานของมันเอง อ๋อ ร่างกายมีขึ้นมาได้ย้อนเฮาเว้า เฮาคิด อ๋อ นี่บ่ นี่เอิ้นว่านามธาตุ เนี่ย พอพวกเฮาได้ฟังเรื่อยๆ เฮาก็จะเข้าใจ เข้าใจ เข้าใจทีละ 1 เปอร์เซ็นต์ 2 เปอร์เซ็นต์ 5 เปอร์เซ็นต์ 10 เปอร์เซ็นต์ 25 เปอร์เซ็นต์ นี่ก็ได้ขั้นหนึ่งแล้ว มันจะเบาโล่งน้ำตาแตกหรอก มันจะอ่อนน้ำตาแตกพรวดเลย 25 เปอร์เซ็นต์ มันจะเห็นว่าความคิดนี่แหละสร้างเรื่องทุกอย่างมาเถอะ ทีนี้มันจะเข้าใจ เข้าใจ เข้าใจ เข้าใจของมันเอง เฮาเกาะเสียงพระอาจารย์ไปเรื่อยนะ ฟังธรรมะ เปิดฟังตลอด แล้วจิตมันจะปั่นอยู่กับธรรมะ มันจะอยู่กับธรรมะ มันจะอยู่กับการตื่นรู้ มันจะอยู่กับการเห็นการปรุงแต่ง เห็นนามธาตุเป็นอนัตตา พอได้ฟังแต่เรื่องอนัตตา จนมันเห็นหยังก็เป็นอนัตตาไปหมดนะ เห็นคนเขาทุกข์ เออ มันก็เรื่องของเขา เออ เขาทุกข์ก็ย้อนเขาคิด อ๋อ มันคิดหลาย มันก็เลยทุกข์หลาย โอ้ย เฮาบ่ได้คิด เฮาบ่ได้สนแล้ว เฮาก็เลยบ่ทุกข์ โอ้ย คือเบาเถาะวะ อ๋อ กินแล้วก็แล้ว แซ่บแล้วก็แล้ว อ๋อ มันเป็นของมันอยู่จั่งซี้ อ๋อ หงุดหงิดแล้วก็แล้วไป อ๋อ มันเป็นจั่งซี้ มีเรื่องให้เครียดให้ปวดหัว อ๋อ มันปวดหัวของมันเอง มันเครียดของมันเอง แล้วมันก็หายไปของมันเอง โรคภัยไข้เจ็บทั้งหลายมันก็ปรากฏเอง มันก็หายของมันเอง อ๋อ มันเป็นจั่งซี้ โอ้ย ดีเถาะวะ เฮาบ่ต้องไปทุกข์กับกายนี่ บ่ต้องไปทุกข์กับนามธาตุนี่ บ่ว่าจะเป็นรูปธาตุนามธาตุ อ๋อ ธรรมชาติเขาเป็นของเขาอยู่ซี้ โอ้ ทุกอย่างเป็นอนัตตาแบบนี้นี่เอง เนี่ย พวกเฮาฟังธรรมะเข้าใจ เข้าใจ เข้าใจ เข้าใจไปเรื่อย 50 เปอร์เซ็นต์ 60 เปอร์เซ็นต์ 70 เปอร์เซ็นต์ 75 เปอร์เซ็นต์ขึ้นมาได้หน่วย มันจะปั่นตลอดเวลา ทีนี้ก็เข้าใจ เข้าใจ เข้าใจ ทีนี้มันจะเห็นของมันตลอดหรอก จนเข้าใจไปเรื่อยว่า เอ้า เอ้า มันฮู้ของมันเองตัวนี้ เอ้า ที่เว้าอยู่นี่มันก็เว้าของมันเองตัวนี้ เอ้า แล้วเฮาอยู่ไส เราก็ระเบิดตึมเลย เพราะมันได้ 100 เปอร์เซ็นต์ มันจะขาดสะบั้นหลุดออกมาจากรูปธาตุนามธาตุ เฮาจะได้เห็นว่า โอ้ย มันคือจั่งบริสุทธิ์ แต่ตรงนี้มันคือจั่งใสบริสุทธิ์มากๆ บ่มีหยังเลยตรงนี้ มันบริสุทธิ์มากๆ เลย มันบ่มีเฮา มันบ่มีไผ มันบ่มีการไปการมา การเกิดการดับ มันบ่มีความมืดความแจ้ง บ่มีบุญบาปดีชั่วกุศลอกุศล คือมันบ่มีหยัง มีแต่ความบริสุทธิ์ บริสุทธิ์ โอ้โห มันไห้งากๆ กราบดินกราบฟ้ากราบพระพุทธเจ้า อัศจรรย์ มีญาณทัศนะ ฮู้นั่นเห็นนั่นก็ดี หรือจะบ่มีก็ดี พวกเฮาจะฮู้เองว่าการตื่นจากที่นอนมันเป็นจั่งใด อ๋อ นี่บ่เอิ้นว่าตื่นแล้ว อ๋อ เข้าใจแล้ว เนี่ย มันจะเข้าใจนี่นะ เวลาที่จิตของเฮาหลุดออกจากความเป็นคน หลุดออกจากขันธ์ห้าเนี่ย หลุดออกมาจากนามธาตุเนี่ย แล้วเฮาจะฮู้ว่าการบรรลุธรรมที่เร็วที่สุด ดีที่สุด คือการฟังธรรม พระพุทธเจ้าจึงได้บอกว่า การบรรลุธรรมมีอยู่ห้าวิธี วิธีที่เลิศที่สุดคือข้อที่หนึ่ง คือการฟังธรรม ผู้ที่มาสอนธรรมะจะต้องเว้าเฉพาะแก่นของพระศาสนา ต้องเป็นปราชญ์ มีปัญญามาก พระพุทธเจ้านี่เวลาเพิ่นเว้าอธิบายปุ๊บ ผู้ใดฟังเข้าใจโพล่งจบเลย คือกัน พระอาจารย์แสดงธรรมะนี่ มีคนฟังธรรมะแค่มื้อเดียวนะ เทปเดียวด้วย ฟังธรรมะไปเข้าใจโพล่ง น้ำตาแตก แล้วมีฤทธิ์ด้วยต่างหาก เสียงสาธุดังรอบตัว 7 มื้อนี่มีเยอะมาก แล้วก็ 1 เดือนนี่ บ่เกิน 1 เดือนนี่มีเยอะมากๆ ฟังธรรมะพระอาจารย์นี่ โอ้ย บ่จักกี่มื้อน้ำตาไหล น้ำตาย้อย เบาโล่งไปหมด ใช้ชีวิตสบายเลย ชีวิตเปลี่ยนไปหลายๆ คนมาก จากคนที่เคยทุกข์หน้าดำหน้าแดง ทุกข์เครียดมาทั้งชีวิตนี่ กลายเป็นคนหน้าตาผิวพรรณผ่องใส ยิ้มสบายใจอยู่ตลอด จนเขามาถาม เอ้า เป็นหยังคือยังสบายใจ อารมณ์เบิกบานตั้งแต่ซุมื้อนี่ เกิดหยังขึ้น อ๋อ ฟังธรรมะพระอาจารย์ธีระ พระไร้นาม โอ้ย เพิ่นเว้าแต่เรื่องจิต เพิ่นสอนแต่เรื่องอนัตตา จนเกิดความเข้าใจ น้ำตาแตก น้ำตาย้อย เบาโล่งไปหมดเลยซุมื้อนี่ ไปฟังเด้อ อยู่ในยูทูบ พ้นทุกข์ได้เพราะรู้ เฟซบุ๊กก็พ้นทุกข์ได้เพราะรู้ ไปเสิร์ชเอา คันอยากติดต่อเข้ากลุ่มเนี่ย ไลน์ @ปัญญา 9 ไปฟังเด้อ แล้วแชร์ธรรมะ กระจายธรรมะให้ทั่วโลก ทั่วประเทศไทย บอกลูกบอกหลานทุกคน ให้เปิดช่องยูทูบ แล้วไปกดติดตาม พ้นทุกข์ได้เพราะรู้ ให้บอกลูกหลานทุกคน ให้บอกหมู่ฮู้จัก ให้บอกทุกคนบนโลกใบนี้ คันผู้ใดได้ฟังธรรมะพระอาจารย์จะบรรลุธรรมแน่ๆ ล้านเปอร์เซ็นต์ เพราะว่านี่เอิ้นว่าธรรมานุปัสสนาสติปัฏฐาน เป็นการชี้ให้พวกเฮาได้เห็นธรรมในธรรม เอิ้นว่าเห็นอนัตตาในรูปธาตุนามธาตุนั่นเอง ดังที่พระพุทธเจ้าเพิ่นบอกว่าขันธ์ห้าเป็นอนัตตา รูปธาตุนามธาตุเป็นอนัตตา พระอาจารย์มาอธิบาย มาชี้ มาย้ำให้พวกเฮาได้ฟัง ชี้ย้ำทุกมื้อ เข้าใจ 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 เข้าใจไปเรื่อย เถอะนา จิตมันเข้าใจไปเรื่อย มันจะคลายออก คลายออก คลายออก คลายแล้วมันหลุดออกมาจากนามธาตุได้หมด จบเลย เข้าใจบ่ แค่นั้น ธรรมะเป็นเรื่องง่ายๆ แค่นี้แหละ เนี่ย ประกาศสัจจะ ตั้งสัจจะซุมื้อ อุปมาคล้ายๆ กับว่า ไอ้จิตพวกเฮาคล้ายๆ กับโตปลาหมึกอะ ปลาหมึกก็มีหนวดอยู่ 1 ล้านหนวด ไอ้หนวดเนี่ยคือนามธาตุนั่นแหละ เป็นนามธาตุปรุงแต่งนะ หนวดของปลาหมึกเนี่ยมันก็มักหยิบนั่นหยิบนี่ จับมากอดมัดมาแบกไว้ บอกว่าอย่าไปจับมา ปล่อยมันทิ้ง มันก็ไปจับนั่นจับนี่มาแบกไว้ แบกไว้ก็หนักซะแล้ว จนสุดท้ายเฮาต้องมาสังคายนาใหม่ว่าหนวดทุกหนวดต่อไปนี่ พวกมึงนี่ห้ามไปจับอิหยังทั้งสิ้นนะ ห้ามมาจับอิหยังมายึดมาแบก กูหนัก จนได้บอกหนวด จนหนวดปลาหมึกมันบ่กล้าแตะหยัง เพราะมันทำท่าจะไปแตะหยัง มาจับปุ๊บมันโดน อันแน่ อย่าไปจับ หนวดจะบ่จับ มันจะบ่ยึดอิหยังมาแบกมายึดอีกต่อไป จนสุดท้าย หนวดมันคุ้นชินกับการบ่ยึดบ่จับอิหยังแล้ว มันก็กลายเป็นปลาหมึกที่เบาโล่งสบาย บ่ยึดอิหยัง บ่เกาะอิหยัง บ่จับอิหยังแล้ว เนี่ยเป็นจั่งซั้น สอนจิตคือกัน สอนให้จิตได้ตื่นรู้อยู่ภายใน อย่างโง่ยึดไอ้เสียงนี่ มโนภาพนี่ อารมณ์นี่ อาการรับรู้นี่ แค่นั้น อย่าไปยึดอาการหมู่นี้เนี่ย ที่เว้าอยู่นี่ก็อย่ายึดนะ เพราะเสียงนี่มันบ่มีตัวตน จับต้องก็บ่ได้ ที่ได้ยินอยู่นี่ มันก็ได้ยินของมันเอง เห็นได้บ่ เอ้า แล้วเฮาอยู่ไส ให้จิตตอบเด้อ จิตตอบเมื่อใด โพลงน้ำตาแตกว่าบ่มีเฮาเมื่อใดนะ แล้วจะกราบพระพุทธเจ้าสุดหัวใจ น้ำตาไหล ไห้ขี้มูกขี้ตาไหลบ่หยุดบ่หย่อนนั่นแหละ จะได้ฮู้เองว่าการบ่เกิด การพ้นทุกข์เป็นจั่งใด